ตรงทางโค้งบ้านดอนยูง อำเภอยางตลาด จังหวัดกาฬสินธุ์ มีศาลน้อยๆ หลังหนึ่ง ตั้งอยู่ริมถนน หลายคนเอิ้นหม่องนี้ว่าศาลเพียงตา บางคนบอกเป็นเพียงศาลเก่าๆ ที่ไทบ้านเคารพกราบไหว้ แต่บางคนกลับเล่าว่า สถานที่แห่งนี้มีเรื่องราวที่อธิบายบ่ได้ และมีคำบอกเล่าส่งต่อกันมาหลายชั่วอายุคน ศาลแห่งนี้มีที่มาอย่างใด เหตุใดจึงตั้งอยู่ริมถนนทางโค้งพอดี และเรื่องเล่าที่ผู้คนเว้าถึง เป็นเพียงความเชื่อ หรือมีเหตุการณ์บางอย่างเกิดขึ้นจริงอยู่หม่องนี้ มื้อนี้ลุงโดมสิพาทุกท่านไปขุดค้นตำนาน และคำบอกเล่าของศาลเพียงตาบ้านดอนยูง อำเภอยางตลาด จังหวัดกาฬสินธุ์ ไปหาคำตอบพร้อมๆ กัน ถ้าพร้อมแล้ว กดติดตาม กดไลค์ กดแชร์ แล้วไปฟังเรื่องราวเต็มๆ ได้ที่สามแอป